งานแรกที่ฮ่องกง บรรยากาศอบอุ่น สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษแชนแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ เป็นที่ทราบกันดีครับ หลาน้อยอุ๋งอิ๋งพร้อมทีมงาน พ่อโจแม่นุช เหล่าศิลปิน นางเอกอ๋อมแอมสุสายใยเนาะ หลายผู้หลายคนได้เดินทางไปยังฮ่องกง ถือว่าไปเป็น ไปหยังครับ ไปพบปะมิตรหมอแคน แฟนหมอลำ ทางก้ำฝ่ายทางพุ้น มื้อคืนถือว่าเป็นมื้อแรกที่ไปฮอดจอดถึงก็ได้ไปไสครับ ไปหาแฟนคลับ FC ที่ร้านขอนแก่น เป็นร้านอาหารน้อยๆ เนาะ สำหรับคนไทยที่ไปอยู่หม่องหั้น เป็นการรวมตัวกันของบรรดาแฟนคลับ FC สาวน้อยเพชรบ้านแพง บรรยากาศเป็นอย่างที่เห็นครับ ถือว่าไปผ่อนคลาย ไปรีแลกซ์ บรรดา FC พ่อๆ แม่ๆ เนาะ ที่ไปเที่ยว อยากจะมาพบ อยากจะมาพ้อ บางคนครับ ตั้งอกตั้งใจมา แต่ก็เข้าบ่ได้ เนื่องจากหยังครับ โต๊ะมีจำกัด แฟนคลับ FC มาจองโต๊ะกันล่วงหน้า พอฮู้ว่าหลาน้อยอุ๋งอิ๋ง บอสโจนี่ ทีมงานสาวน้อยสิไปในร้านนี่ ทางร้านก็โปรโมทเนาะ โปรโมทให้บรรดามิตรหมอแคน แฟนหมอลำ คนไทยบ้านเฮานี่ละ ที่ไปตั้งรกรากอยู่ทางพุ้น ได้ฮู้ได้ทราบ บางคนก็มาบ่ทันครับ จองตั๋ว จองโต๊ะบ่ทัน แต่ก็ยังได้มาถ่ายรูป ก็ยังได้มาถ่ายภาพ ยังได้มาหาครับ ถึงแม้สิบ่ได้เข้าไปในร้านก็ตาม ก็ได้มาหาเนาะ มาถ่ายรูปถ่ายหยังกัน ทักทายโอทาปราศรัย คือเป็นบรรยากาศบ้านเฮาครับ ส่วนมากก็เป็นคนไทยอีสานบ้านเฮานี่ละ ไปตั้งรกรากอยู่ทางพุ้น มื้อคืนนี่หลาน้อยอุ๋งอิ๋งก็เสิร์ฟความสุขให้กับแฟนคลับ FC เบิ่งทางด้านพ่อโจ ยิ้มบ่หุบครับ ดีอกดีใจ ได้รับการต้อนรับจากมิตรหมอแคน แฟนหมอลำ พ่อๆ แม่ๆ ทางพุ้นเนาะ หลาน้อยอุ๋งอิ๋งก็ได้ทิปหลายเติบได้มื้อคืนนี่ หลายผู้หลายคนครับ เต็มไม้เต็มมือ ถือว่าหยังครับ ถือว่าได้รับความอบอุ่นจากมิตรหมอแคน แฟนหมอลำทางก้ำฝ่ายพุ้น อย่างอบอุ่น ค่ำคืนนี้สิไปทางร้านอาหารใด ไปพบปะแฟนคลับ FC ทางใด พี่น้องก็ติดตามครับ เพราะว่าทริปนี้ก็สิเป็นทริป 10 11 12 13 เนาะ 13 น่าจะเป็นทริปมื้อสุดท้าย ไปพบปะ ไปบ่จักมื้อจักคืนครับ เพราะว่าช่วงนี้ก็เริ่มแล้วครับ เริ่มหยังครับ ทางด้านก้ำโดมสาวน้อยเนาะ ก็นัดพบปะศิลปินแล้ว เริ่มที่สิเอิ้นศิลปินเข้าซ้อม เข้าสู่โดมซ้อมอย่างเป็นทางการก็ว่าได้ บรรดาลูกๆ แดนเซอร์ก็เริ่มทยอยกันมา ใกล้สิเบิดแล้วละ ใกล้สิเบิดแล้ว เพราะในช่วงนี้ก็ถือว่าเป็นช่วงหน้าฝน ก็เป็นช่วงหยุดพักหยุดเซา ดังที่เฮาได้เห็นนั่นล่ะครับ ทางด้านบอสโจ ทีมงาน เสี่ยนนท์ เสี่ยนนท์เนาะ ก็ถือว่าได้พาลูกพาเต้าไปพักผ่อนโดนๆ เทื่อนานทีปีหน ขนาดเงาะน้อยก็ยังได้ติดสอยห้อยตามไปนำ ก็ถือว่าเป็นบุญวาสนานำครับ ที่ได้ไปพบ ได้ไปพ้อ ได้มา ได้พบ มาพ้อกันว่าซั่นเถาะ ได้มาพ้อกันก็ย้อนหลาน้อยอุ๋งอิ๋งนี่ล่ะ ปฏิเสธบ่ได้ครับ หลายผู้หลายคนมาฮู้จักกันก็เพราะหลาน้อยอุ๋งอิ๋ง แต่กี้แต่ก่อนหลายคนบ่ฮู้จักสาวน้อยเพชรบ้านแพง มันเป็นอีหลีครับ หลายคนบ่ฮู้จักสาวน้อยเพชรบ้านแพง ได้มาฮู้จักสาวน้อยเพชรบ้านแพง ได้ติดตามสาวน้อยเพชรบ้านแพงก็เพราะหล้าน้อยอุ๋งอิ๋ง นี่คือสิ่งที่มันเกิดขึ้นอีหลีเลย แฟนคลับส่วนหนึ่งนี่เพิ่งแต่มาฮู้จักกัน เพิ่งแต่มาเบิ่งมาแยงกันกับสาวน้อยเพชรบ้านแพง ส่วนหนึ่งก็มาติดตามมาตั้งแต่เหิงแล้วล่ะ เบิ่งสาวน้อยเพชรบ้านแพงมาตั้งแต่โดน ติดตามเป็นแฟนคลับ FC ตั้งแต่พุ้นล่ะครับ ตั้งแต่บอสโจเนาะ เพิ่นได้เปิดช่อง เพิ่นมาทางด้านสื่อโซเชียล แฟนคลับ FC ได้ติดตามมาตั้งแต่พุ้น แต่กี้แต่ก่อนก็บ่ค่อยมีดอกครับ แต่กี้แต่ก่อนไอ้โซเชียลมันยังบ่อันนั้นเนาะ โซเชียลมันยังบ่ปัง โซเชียลก็ยังบ่มาปานใด พอบอสโจเข้ามาบริหารก็นำโซเชียล เรื่องสื่อเข้ามา จั่งได้สมฉายาว่าเป็นหมอลำอันดับหนึ่งทางด้านโซเชียล เป็นผู้นำสมองเพชร มื้อคืนก็โอ้ย เพิ่นก็ยิ้มปุยิ้มปุ้ย ได้เติมพลังแหน่จักหน่อย ธรรมดาครับ ไปในร้านอาหาร ก็ได้เติมพลัง ก็ไปปลดปล่อยนั่นละ ไปรีแลกซ์ ไปผ่อนคลาย ก็เป็นเรื่องธรรมดา ถ้าบ่ดื่มบ่กินแล้วก็บ่ม่วน ตามธรรมดาเนาะ คนอีสานบ้านของเฮาก็ต้องมีการพบปะ มีการสังสรรค์กันเป็นธรรมดา สิไปจริงจัง โอ้ บ่ได้ครับ ในเรื่องแบบนี้เฮาก็สิไปจริงจังไปห้ามกันบ่ได้ดอกครับ เพราะว่าทางด้านพี่น้องทางฝั่งพุ้นเพิ่นก็ต้องการหยังครับ ต้องการความสุข ทางด้านทีมงานสาวน้อยเพชรบ้านแพง บอสโจ หล้าน้อยอุ๋งอิ๋งก็ไปสร้างความสุขให้กับมิตรหมอแคนแฟนหมอลำ ได้เบิ่งได้แยง เพราะเพิ่นบ่ได้น้อยสิได้มีโอกาสมาเบิ่งอยู่เมืองไทยบ้านของเฮาเนาะ สิได้เห็นหล้าน้อยอุ๋งอิ๋งโตเป็นๆ โตอีหลีจั่งซี้นะ เพิ่นบ่ได้สัมผัสแนวนี้ เพิ่นได้เบิ่งแต่หน้าจอ ถ้าเป็นหมู่เฮาเจ้าข้อยชื่นชมศิลปิน เฮาได้เบิ่งแต่หน้าจอ เฮาก็อยากเห็นโตจริงครับ มันก็เป็นเรื่องธรรมดาที่เฮา ที่ได้เห็นออกสื่อ มันก็มีการกิน ตาก็สิหวานเป็นธรรมดา ยิ้มแย้มแจ่มใส ก็ถือว่าไปม่วนไปซื่นครับ บรรยากาศเป็นไปด้วยความอบอุ่น ได้รับการต้อนรับเนาะ จากมิตรหมอแคนแฟนหมอลำทั้งกำฝ่ายพุ้น เอา สำหรับคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ ขอบคุณที่มาเบิ่งมาแยง อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม